고향은 최초의 낙원이다. 어머니와 아버지, 형제 자매와 어울려 고향 산천에서 천방지축으로 뒹굴며 뛰놀던 어린 시절은 세포마다 새긴 행복의 원체험을 이룬다. 누가 그 감미로운 시절을 쉬이 잊을 수 있을까? 살림이 쪼들리고 등이 휘도록 고된 삶에 휘둘리는 사람에게도 고향은 아련한 추억과 그리움으로 고통을 경감시키는 신통한 진통제와 같다. 고향은 이 세상의 모든 고통에 대한 보상일 뿐만 아니라 온갖 시름과 걱정에서 노연하게 하는 명약이다. 고향을 떠난 자는 평생 노스텔지어를 앓는다. 20세기 한반도인은 일제강점기, 전쟁과 분단, 산업화와 도시화로 인한 파랑과 격동으로 뒤처는 가운데 제가 나고 자란 고향에서 붙박이로 사는 게 힘들었다. 우리는 너도 나도 고향을 버렸다. 농사를 작파하고 살 길을 찾아 도시로 몰려들었다. 탈양 인구는 도시 빈민 집단을 형성했다. 그이들은 공단 노동자로 취업을 하거나 날품팔이 노동으로 연명을 했다. 농업 노동의 고됨과 가난이 지긋지긋해서 부득이하게 고향을 떠나 부평초처럼 객지를 떠돌며 드난살이를 했다. 타관살이를 하며 수십 년을 떠도는 동안 사람들은 향수병에 시달렸다. 고향의 노래 주인공도 고향을 등지고 떠났다. 탈양을 통해 제 삶을 개조할 꿈을 꾸었으리라. 도시에 나와 이를 악물고 모진 풍파를 견디며 살았으리라. 국화꽃 지고 하얗게 무설이 내릴 무렵이니 천지간에 음의 기운이 차오르는 스산한 늦가을이겠다. 기온이 영하로 뚝 떨어지고 살얼음이 얼 무렵이면 북녘 하늘에 기러기가 날았다. 누군가는 찬 하늘에 기러기 열을 지어 나는 것을 보다가 한기에 몸을 부르르 떨며 고향 생각에 젖기도 할 테다. 겨울이 닥치고 고향 마을로 들어서는 동구밭길에 한방눈이 내려 쌓인다. 저 멀리 눈에 파묻힌 고향집 꽃등불이 아련하게 보인다. 고향집은 우리 존재가 빚어진 모태 공간이다. 참된 삶이 길러지고 본성과 지각적 통합성이 형성된 곳이다. 그곳을 떠난 사람은 누구나 존재의 뿌리가 뽑히는 듯한 아픔을 겪는다. 30몇 해 전 독일 하이델베르크 지방을 여행하던 중 고성으로 이어지는 이국의 밤길에서 고적한 마음을 달래려고 부른 노래로 인해 혼자 울컥해졌던 기억이 생생하다. 마침 봄이고 하늘에 뜬 달은 보름달이었다. 사방이 휘영청 밝았다. 온갖 꽃들이 뿜어내는 달콤한 꽃향기로 머리가 어지러울 지경이었다. 그때 목청껏 부른 노래가 고향의 노래였다. 열이 펄펄 끓는 이마로 혼자 누워있을 때 타양살이에 지쳐 몸도 마음도 주저앉고 싶을 만큼 고단할 때 불쑥 고향이 그리워졌다. 저 먼 곳에 있는 고향은 마음만 먹는다면 하루 만에 갈 수도 있겠지만 아는 얼굴이 다 사라진 고향은 이미 낯선 타향이 아닐까. 고향을 잃어버린 서러움을 억누르고 국화꽃 져버린 겨울뜰하게 창 열면 하얗게 무설이 내리고 라고 두 소절을 불렀는데 돌연 가슴이 먹먹해지고 눈물이 솟구쳐 속눈썹을 적셨다. 고향의 노래, 김재호 작시, 이수인 작곡. 고향의 노래는 고향을 잃은 자의 가슴을 후벼 파는 바가 있다. 고향 노래 중 으뜸으로 꼽을 만하다. 서정적 가사가 돋보이는 이 노래는 김재호 1938년부터 빈칸의 시와 이수인 1939년부터 빈칸의 작곡으로 탄생한 노래다.
1968년에 나왔다. 김재호는 경남 김해시 진영읍에서 태어났다. 마산중학교와 마산상고를 거쳐 연세대 국문과를 나왔다. 교사로 재직하면서 현대문학지로 등단해 시인으로 활동했다. 이수인은 마산중과 마산고등학교를 거쳐 서라벌 예술대학 음악과를 졸업했다. 두 사람은 같은 시기에 마산 제1여고에서 국어교사와 음악교사를 지냈다. 1968년 10월 이수인이 서울 KBS 방송국 어린이 합창단 지휘자로 부임해 마산을 떠난 뒤 김재호가 시 한 편을 엽서에 적어 보냈다. 쌀이 울타리가 고운 고향집 마당에 들어서면 처마에 달린 육각의 파란 초롱 꽃등불이 흔들거린다. 그리고 그 등불 위로 소리 없이 펑펑 날리던 한방눈과 그 눈 사이로 들리던 경전선의 기적소리, 그리고 돌아가신 어머니를 그리며 썼다. 라고 김재호는 회고했다. 그 시를 받아서 이수인이 작곡했다. 추억은 과거를 장밋빛으로 감싸고 가곡 중에 봄 노래는 고향의 노래 다음으로 많다. 꽃구름 속에도 봄을 노래한다. 복사꽃, 살구꽃, 화환한 속에 꽃바람이 불고 꽃구름은 몰려온다. 천지 사방에 봄꽃이 만발하고 마을은 온통 봄꽃 향기에 감싸인다. 봄꽃의 화사한 빛과 그 맑은 향기로 감싸인 마을은 무릉도원이겠다. 이 가곡은 화사한 봄의 아름다움만을 예찬하지 않는다. 차라리 겨울이라는 인고의 시절을 견디고 헤쳐나온 자의 서러움과 의젓함이 깃들어 있다. 구름처럼 피어오른 꽃구름 꽃구름 화환한 속에 펼쳐진 꽃시절은 거저 오는 게 아니다. 추위와 주림에 시달리어 한 겨운에 움치고 떨쳐 살아온 사람들이란 가사가 그것을 암시한다. 봄의 윤리는 봄날의 꽃향기에 취해 겨울의 참혹함을 묻어버리는 게 아니다. 오히려 망각 속에서 꺼내 되살려내는 게 봄의 윤리다. 추위와 굶주림을 만든 자들에게 경고를 하고 같은 죄악을 되풀이하지 않아야만 한다. 봄꽃은 참혹과 굴욕을 견디고 이겨서 챙긴 자랑스러운 전리품이다. 겨울의 참혹을 견디지 못한 식물은 뿌리가 얼어 죽는다. 잊지 마시라. 꽃구름 꽃구름 화환한 속에 참혹한 겨울이 숨어 있음을. 고향 마을을 등지고 떠난 사람들은 도시의 가난한 달동네에서 추위와 굶주림에 시달렸다. 내 젊은 아버지와 어머니도 고향을 떠나 연고가 없는 서울에 뿌리를 내리려고 굳은 일을 마다하지 않았다. 나날을 견디고 살아내는 일은 녹록지 않았다. 가난 속에서 줄인 배를 움켜잡고 드잡이하던 시절이었다. 그 시절 추위는 왜 그리도 혹독했을까? 윗목은 외풍이 세서 머릿맛 자릿기물이 꽝꽝 얼어붙었다. 살림은 곰핍하고 식구는 많았다. 날마다 봉지로 쌀을 사서 밥을 끓이고 연탄 두어 장을 새끼끈에 묶어와서 그 불로 아랫목을 덮였다. 사는 게 그토록 팍팍했건만 어린 자식들은 교과서를 달달 외우며 공부를 했다. 젊은 어버이는 그 자식들을 건사하려고 등골이 휘도록 일을 했다. 여름에는 얼음집에서 사온 얼음 한 덩이를 잘게 부숴 수박 한 통을 깨고 휘저어 만든 수박 화채를 온 가족이 둘러 떠먹었다. 가난이 창궐하던 시대를 돌아보는 일은 서럽다. 세월이 지나니 시련마나 서럽던 삶도 그리워진다. 과거를 장밋빛으로 감싸는 추억의 힘 때문이다. 추억은 사람을 너그럽게 만드는 경향이 있다. 어렵고 힘든 것은 잊고 좋았던 기억은 또렷해진다.
추억이 현실 보상 심리를 삼키고 점점 자라나는 것은 뇌가 우리를 속이는 장난이다. 인간 뇌가 나쁜 기억을 지우고 좋은 기억을 남겨 우리 생존 능력을 키우는 방식으로 진화한 까닭이다. 서러운 얘기 따위는 까맣게 잊고 꼬꾸름꼬꾸름 화환한 속에 마치 마약에 취하듯 꽃향기에 아득히 취해 꽃밭으로 쓰러지는 것이다. 꽃구름 속에 박두진 작시, 이흥렬 작곡. 꽃구름 속에는 문학지 문장 폐간 후에 청년 시인 박두진 1916년부터 1998년이 발표한 시다. 일제 강점기 때 발표된 시에 작곡가 이흥렬이 곡을 붙인 것은 1965년 무렵이다. 노래 속 주인공은 고난을 견디며 살아온 사람들을 연민의 눈으로 바라본다. 겨울을 인고하고 다투어 피어난 꽃의 향기가 온 마을에 진동하는 전경을 명랑하고 활기찬 어조로 노래한다. 전반적으로 분위기가 밝고 어휘도 친숙한 것들이어서 누구나 쉽게 공감할 수 있다. 1965년에 나온 이흥렬 작품집 너를 위하여에 수록되었다. 열망하는 것들에 대한 기다림. 기다림의 몸통은 확정되지 않은 시간, 테두리가 없는 시간, 눈에 보이지 않는 시간, 끝도 시작도 흐릿한 가없는 시간이다. 그 끝과 시작에는 윤곽이 없기에 시간의 경계는 흐릿하다. 기다리는 자는 늘 불안하고 초조에 감싸인다. 기다리는 자가 할 수 있는 일은 별로 없다. 기다림은 기다리는 자의 능동성을 빼앗은 채 피동적인 위치에 머물게 한다. 기다리는 자는 자주 시계를 들여다보며 무료함을 꿋꿋하게 버텨내야만 한다. 그는 산만하게 주위를 두리번거리거나 뜻없이 서성거릴지도 모른다. 가끔은 시계를 흘끔거릴지도 모른다. 기다림은 시간 속에서 이루어지는 일이기 때문이다. 기다림의 시간은 아무런 매듭도 없이 막무가내로 흘러간다. 정작 흘러가는 것은 시간이 아니라 기다리는 동안 초췌해지고 낡아가는 우리들 자신이다. 님이 오시는지는 임을 기다리는 마음을 노래한다. 사랑에 빠진다는 것은 기다림에 자기 존재를 통째로 내어주는 일이다. 기다림은 기다리는 주체를 포로로 사로잡는다. 그것은 시간을 의식하면서 시간에서 벗어나는 일이고 동시에 기약이 없는 시간을 견디는 일이다. 기다리는 사람은 시간을 견디며 그것을 살아낸다. 기다림의 시간은 밖으로 확장하지 않고 안으로 집중한다. 그것은 머리로 파악되는 게 아니라 오히려 그것에 내가 몸을 빌려주는 것이다. 시간은 기다리는 사람의 몸을 통해 자기를 드러낸다. 기다림은 불안과 낯섦 속에 속수무책으로 점령당한 마음의 일이다. 그리하여 기다림은 기다리는 사람을 기다림 말고는 다른 모든 선택을 배제한다. 그를 기다림 안에서 가장 무력하고 덧없는 자기를 소모하는 존재로 낙인을 찍는다. 지금 여기에 부재하는 임은 항상 먼 데서 출발해 먼 길을 돌아서 온다. 물망초 꿈꾸는 강가를 돌아 달빛 먼 길 님이 오시는가. 이미 지금 여기로 오기 위하여 출발한 먼 데란 어디인가. 그 먼 데란 지금 여기가 아닌 곳, 어쩌면 현실의 지리학 저 너머일 것이다. 임은 우리 손이 가 닿을 수 없는 자리에 머문다. 그 먼 데는 애타게 부르는 우리 목소리가 닿지 않는 곳이다. 먼 데 있는 임은 예측할 수 없는 순간에 나타난다. 그렇기에 기다리는 자는 늘 깨어서 임이 오는 기척에 귀를 기울여야 한다. 만약 우리가 잠든 시간에
이미 왔다가 실망해서 돌아갈지도 모르기 때문이다. 임은 저 먼 데서 달빛을 밟고 온다. 귀를 기울인다면 이미 풀물에 베인 치마 끌고 오는 소리를 들을 수 있을 테다. 사방에서 들려오는 소리와 빛의 미묘한 변화는 모두 임의 기척이다. 먹물같이 어두운 한밤중 오소리가 왔다가 돌아가는 기척. 나뭇잎들이 떨어져 구르는 소리는 임이 움직이고 있다는 징후다. 임은 달빛을 밟고 오는데 갈숲에 있는 바람은 임의 발자취이고 흐르는 물소리는 임의 노래다. 임은 내가 머무는 곳으로 오시는가. 마침내 임이 온다면 기다림은 보람이 있을 텐데 임은 끝내 오지 않는다. 기다림과 설렘은 아무 결실도 보람도 없이 끝난다. 내 맘은 외로워 한없이 떠돌고 새벽의 찬바람만 스산한 것은 기다림이 무산된 마음의 실망을 반영한다. 님이 오시는지는 임을 기다리는 일의 설렘과 쓸쓸함을 노래한다. 기다리는 자는 그 기다림의 시간을 제 실존의 시간으로 살아낸다. 왜 이 가곡을 오래 마음에 품고 좋아했던가? 내가 기다림의 설렘과 쓸쓸함을 몸으로 체화하고 씁쓸하고 감미로운 시간으로 공감하고 있기 때문일 테다. 기다림의 시간은 언제나 존재의 안쪽에 웅크려 있다가 공작의 아름다운 꼬리처럼 활짝 펼쳐진다. 사람은 사랑에 빠지고 사랑하는 이를 기다려 봐야 비로소 인격이 성장한다. 기다림이 몸의 안쪽에 차곡차곡 쌓여야만 그윽한 인격을 가질 수 있다. 누구든 사랑을 해봐야 인생의 태반이 자기가 열망하는 것들에 대한 기다림으로 채워져 있다는 사실을 깨달을 수 있다. 님이 오시는지. 박문호 작시, 김규환 작곡. 님이 오시는지는 박문호 작시에 김규환이 곡을 붙인 노래다. 김규환 1925년부터 2011년은 평양사범 출신으로 6.25 전쟁 중에 월남했다. 서울 동덕여고 음악교사를 거쳐 KBS 합창단에서 편곡을 맡고 있었다. 이 가곡은 1966년에 우연한 계기로 만들어졌다. 지휘자가 버린 곡인데 가사가 유난히 마음에 들어왔다. 이 곡이 가사와 잘 어울리지 않는다고 판단한 김규환은 이 가사에 맞는 곡을 새로 썼다. 김규환은 님이 오시는지 외에 기다림, 나그네, 산유화 등을 작곡했다. 작사자 박문호의 행적은 시인이자 의사로 살았던 것 외에는 그다지 알려진 것이 없다. 1983년에 세상을 떴다고 한다. 한없이 지연되는 꿈. 사랑에 빠진 자들은 실은 사랑하는 자의 얼굴에 빠져 그것을 경배한다. 얼굴에 경배를 바치는 것은 얼굴에서 사랑이 시작하기 때문이다. 사랑은 얼굴에 대한 신앙이 빠지는 일이다. 한 철학자는 이렇게 적었다. 사랑은 얼굴에 대한 신앙이며 예술에 의해 얼굴을 표현하는 행위는 오히려 금지된다. 사랑이 시작함과 동시에 이상한 일이 벌어진다. 사랑하는 자의 얼굴은 끊임없이 사랑하는 자에게서 달아난다. 그래서 사랑하는 자는 그 달아나는 얼굴을 붙잡기 위해 마음속에서 그 얼굴의 형상을 그린다. 얼굴은 내게서 달아나는 얼굴을 그리는 일의 어려움에 대해 말한다. 사랑하는 자의 얼굴은 스스로의 존재에 대해 끊임없이 질문을 던진다. 그 얼굴은 모호하다. 우리는 그 모호한 것을 동그라미 그리려다 무심코 그린다. 이 얼굴의 모호함은 사랑의 수수께끼와 같은 본질이다. 그것이 모호하고 알 수 없는 이유는 확정된 것이 아니기 때문이다.
사랑하는 이의 얼굴은 끊임없이 변한다. 우리가 무심코 그린 얼굴은 동그랗게 동그랗게 맴돌다 사라진다. 사랑하는 자의 얼굴은 왜 자꾸 달아나는 것일까? 사랑하는 자의 얼굴은 내 마음을 따라 피어나는 하얀 꿈이다. 또한 그것은 무지개 따라 하늘로 올라가는 환영이다. 그 얼굴은 오색빛 하늘나라 구름 속의 나비처럼 난다. 그 달아나는 얼굴을 끝내 붙잡을 수가 없다. 사랑받는 얼굴은 유동적이고 파악하기 어렵고 언제라도 사라지려고 하는 것이기 때문이다. 사랑하는 자의 얼굴은 실체가 아니라 덧없는 환영이며 붙잡을 수 없는 소멸하는 찰나들의 집합일 따름이다. 사랑하는 자의 얼굴은 포획할 수가 없다. 그것은 붙잡을 수 없는 환영이기 때문이다. 얼굴은 찰나마다 변전한다. 그렇기에 얼굴에 연속성을 부여할 수가 없다. 그것은 안개같이 붙잡으려는 손가락 사이로 빠져 달아난다. 다만 모호한 대로 맴돌다가 사라지는 그것을 그릴 수는 있겠으나 붙잡을 수는 없다. 사랑하는 자의 얼굴을 붙잡는 일에 실패했다고 실망할 필요는 없다. 애초 얼굴은 붙잡을 수도 없고 추적할 수도 없는 그 무엇이다. 사랑하는 얼굴은 실체나 형태가 아니라 한없이 지연되는 꿈이고 찰나마다 지워지며 새롭게 빚어지는 환영인 까닭이다. 얼굴, 신봉석 작시, 신귀복 작곡. 얼굴은 신봉석의 작시에 신귀복이 작곡한 노래다. 1967년에 나온 노래다. 1974년 가수 윤현선이 포크송으로 부르면서 대중의 사랑을 듬뿍 받았다. 이 원곡은 서울의 한 중학교 교무실에서 탄생했다. 어느 날 동도중학교 음악교사 신귀복이 생물교사 신봉석에게 뜬금없는 제안을 했다. 애인을 생각하며 얼굴을 소재로 가사를 지어보라는 것. 그러면 그 가사에 맞는 곡을 만들겠다고 약속한 것이다. 두 사람이 마음을 합쳐 만든 이 노래는 대중가요로 유명해졌다. 나중에 중학교 음악 교과서에 실리면서 여러 성악가들이 다투어 부르며 대중의 사랑을 받는 가곡으로 거듭났다. 꿈같이 아득해진 순간. 별들은 지구의 공전에 따라 그 위치가 달라진다. 한 해가 지나면 별들은 제자리로 돌아온다. 별들의 출현과 밝기, 이동에 따라 나라나 인간의 운명이 달라진다는 고대 신앙은 오래되었다. 동서양을 가리지 않고 별들이 운명을 점지한다는 신앙이 전래되었다. 고대 농경사회에서는 별들을 보고 한 해 농사의 풍년이나 흉작을 점쳤다. 별은 순수의 표상이고 드높은 이상의 표대로 삼을만 하다. 인류는 별이 하늘의 계시, 신의 전원을 전달하는 것으로 신비한 대상으로 여겼다. 시인 윤동주는 서시에서 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지 라고 썼다. 그렇다면 별을 노래하는 마음이란 어떤 마음일까? 별들은 낭만주의 시대의 여행자들에게 갈 길을 일러주는 나침반이었다. 루카치는 소설의 이론에서 이렇게 썼다. 하늘에 빛나는 별들을 보고 갈 수 있고 또 가야만 하는 길의 지도를 읽을 수 있었던 시대는 얼마나 행복했던가. 별빛이 그 길을 환히 밝혀주던 시대는 얼마나 행복했던가. 아, 별빛이 여행자의 갈 길을 밝히던 시대는 행복한 시대였다. 하지만 이제 밤하늘은 도시의 밤을 환하게 밝히는 인공조명과 오염물질로 뒤덮여 더 이상 별빛을 보내지 않는다.
고독한 방랑자들이 별빛 아래를 걸어서 이곳에서 저곳으로 이동하는 시대는 막을 내렸다. 그와 함께 인류가 보편적으로 누리던 자연의 혜택 중 많은 것들이 덧없이 사라졌다. 별을 노래한 시는 많지만 이병기의 별만큼 서늘한 아름다움을 뽐내는 시는 드물다. 바람이 서늘한 느낌이라니 아마도 계절이 가을쯤이었나 보다. 땡볕과 우기가 끝나고 가을은 닥친다. 여름이 왕성한 생명력과 양기로 가득 찬 계절이라면 가을은 음기가 세상을 덮는 조락과 죽음이 뒤덮는 스산한 계절이다. 여름철 내내 녹색 짐승 같던 나무들은 가을엔 순한 짐승으로 변한다. 녹색 나뭇잎이 단풍으로 곱게 물들고 이내 조락을 시작한다. 바람이 불 때마다 우수수 잎들이 질 무렵 서늘한 가을바람은 산자락 아래에 물이 지어 피어난 구절초를 흔든다. 밤 되면 달은 높이 뜨고 풀벌레 소리는 드높아진다. 별은 어린 오누이가 별들을 머리에 이고 알 수 없는 제 미래를 그려보는 조촐한 풍경이 그려지는 노래다. 구름을 벗어난 밤하늘은 닦인 듯이 맑게 빛난다. 그 맑은 하늘에 초사을 달과 함께 어린 별들이 쏟아져 나와 반짝인다. 어느 집들에 사이좋은 오누이가 나와 그 가을 밤하늘에 떠오른 별들을 바라본다. 그 반짝이는 별들을 바라보며 저 별은 네 별이며 내 별 또 어느 게요 라고 다정한 말을 나눈다. 어린 오누이가 이 별들을 바라보던 시간은 인생이 평화와 안녕으로 아름답고 오롯하던 때다. 그런 고요와 안녕의 시간은 빨리 사라진다. 봄마다 뜰에는 봉숭아 꽃이 피고 모란과 작약도 자라던 고향집도 사라졌다. 뜰 앞에 나가 구름을 벗어난 밤하늘에 무수한 새싹처럼 돋아나던 어린 별들도 더는 찾아볼 수가 없게 되었다. 밤하늘에 지천이던 별들은 천연기념물이나 마찬가지로 희귀해졌다. 어린 누이와 함께 저 별은 네 별이며 내 별 또 어느 게요 라던 순간도 꿈같이 아득해진다. 별, 작시 이병기, 작곡 이수인. 별은 이병기가 작시하고 이수인이 곡을 붙였다. 이병기 1891년부터 1968년은 국문학자이자 시조 시인이다. 1913년 한성사범학교를 졸업한 뒤 교사로 일하면서 고문원을 모으고 시조 창작을 시작했다. 1920년 한 잡지 창간호에 술의 뒤에서라는 첫 시조를 내놓았다. 초기 시조들은 1939년에 나온 가람 시조집에 실려 있다. 1921년 뜻이 맞는 사람들과 모여 조선어 연구회를 조직해 우리말 연구를 했다. 해방 뒤 서울대학교 문리대학 교수 등을 지냈다. 이수인은 경남 의령에서 태어났다. 마산동중에 입학하면서 교회 성가대로 활동했고 바이올린과 기타를 독학으로 배웠다. 마산고에 진학해 당시 교사인 작곡가 윤희상과 시인 유치환, 김춘수, 김상욱 등을 만났다. 1950년 말 서라벌 예술대학 음악과를 마치고 마산 성지여고와 제1여고에서 교사 생활을 했다. 마산 KBS 어린이 합창단과 어머니 합창단, 현 마산시 여성 합창단을 창단했다. 그 뒤 서울 KBS 어린이 합창단의 지휘를 맡는 동안 숱한 창작 가곡을 내놓았다.